ทวีฮุ่นหอน อ่อนซ้อนดีสองเครือเฒ่า โอ้ ตัวละหูนี่บ่พาน งูดักดานกลัวแห้งบักแดงเอ้ย สัตว์มา บอกโชเฟอร์เจ้าอย่าช้า พาขึ้นรถประจำตัว ฟ้าวไปหัวลำโพง อาจสิทันให้หันเลี้ยวหน้า ขับจนปิวรถวอนโว งูข้อหาว่าสิจวบจอบเบิ่งสองขอบข้าง ทางใดนั้นกะบ่เจอ ฮอดสถานีแล้วก็เกอ รถไฟออกไปไกลตา ไปบ่ทันเวลา เคลื่อนขบวนไปแล้ว คิดนำบิดาแก้ว มารดาผู้พลอยพราก หากอยากสิเห็นมื้อนี้ หากบ่เห็นมื้อนี้ สิตายถิ่มกะบ่แน่นา มหาแดงจั่งได้แจ้งบอกสั่งสารถี ให้ไปถึงสระบุรี ลัดทางกะคงพอ บ่มีรอให้เนิ่นช้า ทำเวลาให้เร่งด่วน หวังสิลัดแล่นสวน สองเฒ่าอยู่รถไฟนา บุญหรือกรรมบ่คาดได้ ฮอดวางมรณา รถสวนมาด้วยความเร็ว หลีกบ่ทันบัก 10 ล้อนา ไวปานหอชนกันโป่ง ประสานงาส่ำฟ้าผ่า จนว่ากิ่งโคโล วอนโวกะสวนพังนา ส่ำปลาแดกอยู่บั้ง ร่างกายมุ่นพอปานสาบ มหาแดงกะเลยมับขันมอดมรณาแล้วนา เลยบ่เห็นสองแก้ว ผู้หนีไกลพลอยพราก กำฮักนำแล่นต้องสนองใส่ ด่วนพลันนา นิทานจบภาคบั้น น่าสังเวชมหาแดง คนทำกรรมกะรุนแรง ได้หวนหนจนแถมนา พวามกับใจก็เลยแย่ พยากรรมเข้าซ้ำต่อ บ่ทันเทนพ่อเมียซ้ำ หากกรรมแล้วทันมหานา คุณเมียดุจดังฟ้า คุณพ่อนั้นคือดิน สิเอาหินเอาผากะสังสาบ่มีใดนา โปรดสนใจสองท่าน ให้แทนคุณหนุนส่ง อานิสงส์หากสิได้ ไปหน้าสิฮุ่งเรืองนา อย่าสิเป็นกระดังเรื่องที่ฉันกล่าวก้อยแถลงนา มหาแดงคนลืมตัว ชั่วออกจนคนเว้า ไผผู้สูงมีเขา ไผผู้สูงมีเขา ลืมเงาหีบฟ้าวตื่นละ อย่าให้คนเว้าพื้น คือดามดังเจ้าแดงนา ผู้ที่ฮู้น้อแจบแจ้ง สนองตอบว่าแทนคุณ เพิ่นว่าเป็นมงคลเลิศอุดมน้อโดยแท้นา ฉันสิลงก่อนแล นิธิตาละลึก ขอบพระคุณทุกท่านผู้ฟังและประยุกต์ก่อนนา ขอบพระคุณผู้เพิ่นปนประพันธ์ภาคฎีกา หลวงพ่อมหาพิมพาผู้เรียบเรียงเสียงแหลมนา จนกระแสเพียงนี้ เอวังที่แล้วทั่ว คนลืมตัวพักเรื่องสิลงแหลมนา ก่อนกะโยมสร้างดอกน้ำ ศรัทธา โอ้ สมน้ำหน้าบ่พี่น้อง ไผผู้ยองคุณดัง ไผผู้พังคุณโนพ่อแม่โตต้องตายเมียน เหมือนมหาแดงเจ้าลืมคุณของพ่อแม่ ผลสุดท้ายก็ต้องแย่กรรมต้องไล่สนอง เพิ่นว่าไผอยากมีพี่น้องฝูงหมู่ซุมสหาย อย่าเสียดายความจริง ขอฝากโยมเอาไว้ อย่าตีตนไปก่อนไข้แล้วหายามาใส่ ผิดโบราณเพิ่นว่าไว้ ให้มองสิ่งสู่ประการ นิทานธรรมะเรื่องมหาแดงกนิติตาจบลง ฝากญาติโยมชาวบ้านโนนกลาง ตำบลแข อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษของเฮา ฟังแล้วเป็นคติธรรมะเตือนจิตเตือนใจแก่บุตรธิดา บุตรชาย บุตรสะใภ้ บุตรเขย บุตรสาว ให้ฮักพ่อฮักแม่เฮาเด้อ อย่าเสียคือท่านเจ้าคุณมหาแดงเด้ บัดนี้อาตมาภาพสิได้เป็นตัวแทนของบุตรสาว บุตรเขย บุตรชาย บุตรสะใภ้ ของคุณแม่คำเพียรสาภู เอิ้นเอาขวัญส่งดวงวิญญาณของคุณแม่ของเฮา ดับก็บ่เป็นหยังดอก เฮาจุดละละ บัดนี้ นายตอนนี้ ก่อนสิไกลกันนี้ ก็บ่มีหยังแล้วสิแถมพรซ้อนส่ง อานิสงส์ดอกส่วนนี้ให้ไปสิ ว่าสองทางนา ให้แก่ดวงวิญญาณ แม่คำเพียรสาภู แม่ผู้ตายนอไปนั้น มาสาเด้อ มาเอาบุญไปจ้าง ย่างขึ้นเมืองเทิงสวรรค์ แม่เอ้ย แม่เอาไปฝันนรก ให้มนต์พิทลายมา มาเอาบุญคันไปจ้างโยมพิบาลท่านผู้ใหญ่ จ้างให้เพิ่นพาไปเมืองวิมาน ผ่านฟ้าไปคอยท่าอยู่สวรรค์ ละแม่คำเพียรคอยนี้นั้น แต่แม่ตายหายนา ไป ไป บ่มีวันมา แม่นสิท่าก็ได้เปล่า แม่คำเพียรเอ้ย คอยมื้อแลงมื้อเช้า แม่นคอยแล้วกะเป๋า